హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ స్మార్ట్ భారతి శివ ఆల్ ఇన్ వన్ బ్లాగ్. చలికాలం రాగానే పిల్లలకి పెద్దలకి అసలు అనారోగ్యాలు స్టార్ట్ అవుతాయి. చినుకులతో పాటు వర్షం రానంత కాలం వర్షం వర్షం అంటాము. వర్షం స్టార్ట్ అయ్యేపాటికి చిన్నగా చినుకులు పడతా ఉంటే మనుషులకి అస్సలు బాగుండదు. పిల్లలకి గళ్ళుతో కూడుకున్న కఫం కఫం అంటారు కదా, కఫంతో కూడుకున్న దగ్గు ఎక్కువగా ఉంటే పిల్లలకి నేను ఇలా చేస్తానండి. పిల్లలకే కాదు పెద్దలకు కూడా చాలా బాగా యూజ్ అవుతుంది. 6 ఆకులు, తులసాకులు, ఒక 5-6 వేపాకులు నేతవి, అసలు ఎర్రగా ఉండాలి. రాళ్ళ ఉప్పు, రాక్ సాల్ట్ అంటాం కదా, ఒక్క రాయి చాలు. ఒక్క రాయి, మన పసుపు, ఇంట్లో కొట్టుకున్న పసుపు కొమ్ములతో చేసిన పసుపు 2 చిటికెళ్ళు వేసి బాగా నూరుకోవాలన్నమాట. శుభ్రంగా కడుక్కునేసి సానరాయి మీద కానీ అట్లా చిన్న చిన్న ఏమన్నా ముసలోళ్ళు ఆకొక్కకు వాడే గుండ్రాలు ఉంటాయి చూడండి, అవి అయితే నాకు చాలా ఇష్టం అనమాట. అట్లే దాచిపెట్టుకుంటాను, మనులు మాణిక్యాలలాగా. నాకు అదొక ఇష్టం. మెత్తగా ముద్దలాగా నూరుకోయిన తర్వాత ఒక చిన్న గోలీ సైజ్ అంత, పిల్లల వయసును బట్టి ఇవ్వండి. మా బాబుకి 9th క్లాస్ చదువుతాడు, మా బాబుకి మాత్రం ఆ సైజ్ చుట్టి, ఇంకా చిన్నపిల్లలైతే అంత ఇవ్వండి. ఇది మాత్రం ఏం హార్మ్ఫుల్ అయితే కాదు, బాడీకి మంచిగానే ఉంటుంది. కాఫ్ ఒక్కటే కాదు, కోల్డ్ కూడా తగ్గిస్తుంది. 2 రోజులు సెలవు పెట్టి ఇంట్లోనే పడుకున్నాడు ముదురుకొని. మరుసటి రోజే స్కూల్కి వెళ్ళిపోయినాడు మా బాబు. ఇది మాత్రం నిజం, బాగా పనిచేస్తుంది. నా బాబుకి పనిచేసింది. మీరు ట్రై చేయాలనుకుంటే ఖచ్చితంగా ట్రై చేయండి. నాకు కామెంట్ సెక్షన్లో తెలపండి అది మీకు వర్క్ అయిందా లేదా అనేసి. నేను మాత్రం ఎప్పుడు ఇట్లే చేస్తాను. ఆ ట్యాబ్లెట్స్ వేసే కన్నా హోమ్ రెమెడీస్ అయితే ఇవైతే ఏం హార్మ్ఫుల్ కావు కదండి. పని చేస్తే లేకపోతే గమ్మునుంటాయి. నేను ఎప్పుడైనా కూడా ఈ చెట్లు చేమలే పట్టుకుంటాను తప్పనిస్తే తొందరగా మందులు అయితే వేయను. ఇవే మంచి మందులు. వంటిల్లే వైద్యశాల అన్నారు కదండి పెద్దలు. ప్రకృతిని చాలా చిన్న అంచనా వేస్తామండి, మన మెదడుకు తోచినంత. కాకపోతే ప్రకృతి అనుకుంటుంది వీటికి తెలియటం లేదు నన్ను యూజ్ చేసుకోవడము అని ప్రకృతి తిట్టుకుంటుంటుందేమో, నా ఫీలింగ్ అది. ప్రతి ఒక్క సమస్యకి, ఆరోగ్య సమస్యకి మన ప్రకృతిలోనే ఉంది అనిపిస్తుంది. మన చెట్లు చేముల్లోనే పరిష్కారం ఉంది అని నేను గట్టిగా నమ్ముతానండి. నాకు ఆయుర్వేదం అంటే చాలా ఇష్టము, నేను అదే ఫాలో అవుతాను. మెత్తగా నూరిన ముద్దను తీసుకొని ఇట్లా తగినంత స్పూన్లో తీసుకొని అట్లే ముద్దతో పాటు మింగేటట్టు అయితే మింగిచ్చచ్చు. లేదు వాళ్ళ ఇష్టం, పిల్లల్ని అడిగేసి లిక్విడ్గా అయితే టక్కన తాగుతారు కదండి, తగినంత మాత్రం తీసుకొని నీళ్లు కలిపేయండి. వేడి నీళ్ళు కొన్ని మిక్స్ చేసి తాపిచ్చేస్తే సరిపోతుంది. దెబ్బకు కుదురుతుంది దయ్యం. నిజమండి, నాకు మాత్రం చాలా బాగా పనిచేసింది. పిల్లలైతే తాగడానికి ఇష్టపడరు, కాకపోతే ఎట్లా మభ్యపెట్టి మీకు టీవీ చూడడానికి సమయం ఇస్తానను, ఆడుకోవడానికి బయటికి పంపుతానను, ఏదో విధంగా మాత్రం తాగించాలి. ఈ వీడియో మీకు యూస్ఫుల్ అనిపిస్తే మీ ఫ్రెండ్స్కి, రిలేటివ్స్కి షేర్ చేయండి. సబ్స్క్రైబ్ టు మై ఛానల్. థ్యాంక్ యూ ఫర్ వాచింగ్.